그렇게 해서 협회 간에 문을 열어야 돼요. 사실은 협회 간에 문을 열어야 돼. 아, 이거 선생님들 뭐 대단할 것 같이 저거 협회 안에서 한다, 저거끼리 한다, 저거만 하는 거 아니라니까. 다른 사람들은 더 머리 좋고 더 다양하게 하고 있어요. 우리도 마찬가지라. 여기서 이렇게 한다고 해서 우리만 이렇게 하는 게 아니라 더 다양하고 여기서 또 힌트 받으면 더 연구하고 하는 사람들이 많다는 거지. 그러기 위해서는 뭘 하셔야 된다? 포문을 열어서 자격 과정을 돌아다니면서 하는 거는 아니야. 그거는 이제 사실은 자격 과정, 자격증을 취득하는 거는 여기 우리가 고유로 한다든지 아니면은 본사 직영으로 나가서 해야 된다든지 그런 건데, 특강은 예를 들어서 제가 가지고 있는 노하우를 우리 선생님들하고 이렇게 유튜브에서 공유하듯이 딴 데도 공유하고 싶은데 거기 선생님들이 못 오신다. 그러면 이제 제가 갈 수 있다는 거지. 그렇게 해서 이 안에서 우리가 계속 마음의 문을 열고 공유를 해가면서, 공유도 뭐 공짜로 하는 건 아니잖아. 어차피 다 페이를 받고 하는 거니까. 그렇게 하면서 내 수준을 끌어올려서 나조차가 누구 뭐가 돼야 된다. 인지 특강 강사가 돼야 돼요. 특강 강사가 돼야 돈이 돼요. 돈이 돼요. 선생님들한테 제가 잔소리처럼 하는 말이 있어요. 취미로 하실 것 같으면 그냥 일반 강사 하시면 돼요. 취미로 하실 것 같으면은. 근데 돈 벌려고 하시면 특강 강사 하셔야 돼요. 저게 티켓 선생님이 금방 하신 말씀이 저는 100% 이해하는 게, 다들 웅울한 개구리처럼 별것도 아닌 거 가지고 특별한 것처럼 하는데 정작 그러니까 그 마인드가 난 너무 싫은 거야. 그게 난 처음부터 너무 눈에 보이더라고, 이런 데서. 그래서 저는 만약에 이런 협회를 차리면 그렇게 하지 않아야 되겠다는 생각을 제일 먼저 했었어요. 아니, 음악을 그렇죠, 특강 강사 목표로 하세요. 다들 하실 수 있어요. 이게 특별한 게 아니에요. 시도를 안 했을 뿐이지. 그리고 그 방법이 조금 어려웠을 뿐이죠. 그러니까 제가 예전에 그 운동회를, 지금은 제가 운동회를 진행을 하거든요. 운동회, 그 다음에 그런 것까지 다 해요. 송년회, 운동회, 그런 거 다 해요. 처음에는 레크레이션을 저는 못하겠더라고. 그래서 레크레이션, 제가 선생님들한테 책도 보여드렸죠. 레크레이션을 어떻게 해야 되지? 너무 고민을 해서 조금 그 바닥에서 유명하시다는 분한테 제가 자문을 구했어요. 그랬더니 너무 있잖아. 정말로 무슨, 아이, 뭐 별거 아닙니다. 뭐 그게 끝이야. 어? 그리고 뭐 좀 이렇게 좀 알려주시면 안 돼요? 이랬더니, 그러니까 너무 그 기간도 그렇고 이게 와우, 좀 황당스러울 정도로 안 해주시더라고. 아예. 그러니까 저는 그래요. 만약 예를 들어서 저한테 배우러 오는 선생님들이면 저 뭐 버스에서 레크레이션 해야 돼. 그 버스 레크레이션 뽑아줘요. 뽑아줘가지고 자기가 할 수 있으면 해라고. 못하면 할 수 없고 해라고. 근데 그게 다 내가 가르쳐 준다고 해서 다 내처럼 할 수 있는 건 아니잖아. 그러니까 줘야 돼. 줘도 돼. 그 별거 아닌데. 근데 기본 툴도 안 가르쳐 주는 거야. 진짜 이만큼도 안 가르쳐 주는 거야. 진짜 막막했어요. 그래서 내가 더러워서 내가 한다고. 그래서 왜 처음에 이거 할 때도 레크레이션 강사 제가 외부에서 하려고 했는데 마음을 바꿨지. 더러워서 내가 한다. 내가 언젠가는 이 레크레이션을 내가 하고 만다 했지. 해볼 별거 아니더만. 진짜 해볼 별거 아니야, 선생님들. 전부 다 선생님들 그냥 그렇게 생각하세요. 해보면 별거 아니야. 아닌데 뭔가 특별해 보이고 뭔가 굉장히 대단해 보이게 포장을 하는 거죠. 그게 문제인 거지. 인지섭 이것도 별거 아니에요. 솜씨도 필요 없어. 그러니까 조금만 집중하면 다 되는 건데 처음에 시작하면 막막한 것 뿐이라니까. 그 막막한 것만 해소되면 돼. 그 막막한 걸 어떻게 해소돼? 내 같은 사람이 주는 거야. 그러니까 내가 뭘 가르쳐 주는 게 아니라, 선생님들. 내가 그냥 이거 이렇게 만만해요 라는 것만 알려주면 그 다음부터 선생님들 다 하세요. 그러니까 저희 특강 오신 선생님들 보면 다 저보다 경력 뭐 진짜 5년 10년 더 있는 선생님들도 오세요. 근데 특강이라고 해서 제가 뭔가 특별한 걸 가르쳐 준다는 것보다는 저 아이가 어떻게 하는지 그 진행 스타일을 보는 거지. 저 진행 스타일. 그러니까 게임은 거기서 거기야. 그러니까 그 특별한 게 아니라니까. 근데 이놈의 강사 바닥은 선생님 생각을 해보세요. 대학 교수님이나 초등학교 선생님이나 중학교 선생님이나 고등학교 선생님이나 우리나라 뭐가 달라? 다른 거 얘기해 보세요. 없어요.
내가 아는 거를 다른 사람한테 전달을 시켜주는데 그 대상자만 다를 뿐이야. 초등학교 선생님은 초등학생한테, 중학교 선생님은 중학생한테, 고등학교 선생님은 고등학생한테, 대학교 선생님은 대학교 교수님은 대학생한테, 우리는 어르신들한테. 그게예요. 그러면 자 봅시다. 그분들이 가리키는 게 뭔가 특별한 건가요? 아니죠. 수학도 나와 있는 거, 국어도 나와 있는 거, 과학도 나와 있는 거예요. 우리도 마찬가지예요. 우리도 마찬가지. 그런데 왜 특별한 교수님이나 특별한 강사님한테 가서 받고 싶어 하는 거야? 의사도 마찬가지예요. 의사도 고쳐주잖아요. 근데 그분들이 특별하게 고쳐요. 누구는 일자로 꼬매는데 누구는 꽃으로 꼬매? 그게 아니잖아요. 살찌지면 꼬매는 거 똑같아. 근데 누구는 돈을 많이 받는 교수가 되고 누구는 돈을 많이 받는 의사가 되고 어떤 선생님은 인기 많은 강사고 어떤 수학 선생님은 인터넷 수학 선생님도 그죠? 돈 작게 받는 선생님이고 왜 그럴까요 선생님들? 근데 그분들이 다 뭔가 새로운 걸 해요? 아니라니까. 우리도 마찬가지. 우리도 똑같은 거야. 우리도 똑같은 거야. 우리도 새로운 거 하는 게 아니에요. 우리는 새로운 걸 하는 사람들이 아니에요. 우리도 마찬가지로 어차피 나와 있는 거를 다시 리와인드해서 다시 재해석해서 가르쳐 주는 것 뿐이야. 그러면 거기서 인기 있는 강사랑 인기 없는 강사랑 뭐가 달라요? 인기 있는 강사는 많이 했던지 뭐 옆에서 밀어주던지 아니면 실력이 뛰어나서 쉽게 가르치던지 아니면은 뭔가 그것뿐이에요. 아시겠죠? 그러니까 선생님들도 뭐다? 매력 있는 강사가 되면 되는 거야. 특강을 다니는 이유가 뭐예요? 선생님들 몰라서 특강 다녀요? 아니라니까. 저도 다른 강의를 들어요. 근데 내가 몰라서 들어요? 아니야. 이 강의하면 그래. 제가 아는 거하고 내가 할 줄 아는 거하고 내 거하고 다르다 했죠. 이거 하잖아요. 그러면 어떤 선생님도 이래요. 에이, 내 저거 할 줄 아는데. 내 저거 하는 거 봤는데. 이래요. 그거를 본다고 해서 내 게 아니라 이거를 어떻게 내가 가리키고 어떻게 대상자들한테 넣느냐가 다른 거야. 그러니까 모든 강사님들을 다 존중해야 되는 거예요. 강사는 누가 죽인다? 강사는 강사가 죽여요. 그런 깝깝한 협회들, 딱 내가 내다는 그런 강사님들이 나머지 강사님들 다 죽을 싫게 만드는 거라니까. 그러니까 저는 오면은 그 마인드를 같이 저는 공유를 해요. 그래서 그 마인드가 저하고 맞는 강사님들을 같이 하고 내하고 마인드가 안 맞는 선생님들은 끝나는 거지. 그건 어쩔 수 없는 거고. 그리고 저라고 해서 항상 뭔가 새롭고 특별한 걸 한다는 건 아니에요. 그러니까 기존에 있는 거를 어떻게 김강사 스타일로 만들어서 하느냐가 그거고. 선생님들도 마찬가지잖아. 선생님들 있잖아. 우리 여기 오시는 교육하시는 선생님들 가서 보잖아요. 내보다 더 잘해요. 수업 더 잘해. 더 잘하는데 그분들은 왜 와요? 어른들한테 성의가 있으니까. 어른들이 아니라 내가 강의하는 대상자들한테 성의가 있으니까 내가 가서 더 다른 방향으로 가르쳐 주고 싶은 거지. 그래서 특강을 오는 거예요. 그래서 특강 오시는 선생님들 보면 진짜 오히려 더 겸손하시고 더 하시는 분들 강의 가면 기가 막히게 잘해요. 저는 그런 분들을 저 존경한다는 거지. 그런데 별것도 아닌데 뭐 공유하지 마라. 이거는 하면 안 된다. 뭐 어디서 다 퍼와가지고 있다 얘가. 자료를 주는 것도 보면 내가 만들어서 어디서 퍼온 게 티가 안 나게 내가 자료를 다시 만들어 가지고 요렇게 칸을 그어서 주는 것도 아니야. 얄궂게 뭐 전부 다 건강인이나 뭐 어디 치매 안심센터 있는 거 전부 파가 짜집게 해가지고 주면서 이거는 절대로 누구 주면 안 된다 뭐 그래요. 니만 봐야 된다라는데 이거는 뭐 어디 가서 다 볼 수 있는 건데 뭘 주지 말라는 거야. 저 정리하는 거 누가 못해. 저도 주변 강사님이 PPT나 음악 달라면 다 드려요. 근데 놀라시더라고요. 자기만의 노하우인데 근데 PPT나 음악 같은 경우에는 주실 때 조심해야 되는 게 음악은 저작권 때문에 선생님들 항상 주의하셔야 돼요. 그래서 안 주시는 게 제일 좋고 저작권 때문에. 왜냐면 저작권 신고하는 것도 제일 아는 배 아픈 선생님들이 줘요. 신고해요. 무슨 말인지 알겠죠? 그러니까 선생님들이 저작권 그 음악을 주는 그 자료가 남아있으면 그거를 신고를 해요. 그래서 뭐 신고해봤자 사실은 벌금 쫓겨내고 나면 별 크게 문제는 없지만 예를 들어서 그 음악이라는 거는 예를 들면 자기들도 찾아볼 성의를 보여야 된다는 거지.
그리고 PPT 같은 경우에는 사실은 고유의 선생님들의 그 내가 만든 내 저작권이 있잖아요. 그걸 주면서 그 얘기를 해야 돼요. 이거를 내가 드리는데 이걸 가지고 선생님들이 만들어서 다른 사람한테 주는 거는 나는 뭐라 안 한다. 대신에 이 원본을 그대로 주지 마라는 걸 정확하게 얘기를 해주셔야 돼요. 이거는 내 저작권이기 때문에 이 원본을 그대로 줘가지고 그게 내한테 발각이 되면 나는 선생님한테 그거 손해배상을 청구할 수 있다라고 얘기를 해주셔야 돼요. 그래서 절대로 PPT 원본은 선생님들 PDF 파일로 만들어서 주셔야 되는 게 맞아요. 그게 선생님들의 자존감을 높이는 거예요. 그 정도는 하셔도 된다는 거지. 내 저작권은 무조건 다 풀어라는 게 아니라 별 것도 아닌 거라 가지고 너무 있잖아. 막 음악 좀 주면 안 돼요. 주면 안 돼요. 어디서 얄궂게 포온 거 같고 누구 주면 안 된다. 니만 봐야 된다. 그거 하지 말라고 제발 쪽팔리니까. 근데 꼭 그거 하시는 분들이 보면은 조금 그래도 좀 한다는 분들이 그렇게 하고 산다니까. 그렇게 하지 말라니까. 니만 봐야 된다고 할 거면 진짜 내 거를 만들어가고 그렇게 해야 돼. 신의 1등 흥겨운에 막 나왔더니 저작권 침해. 그럼요. 다 그래. 제가 이게 지금 유튜브가 수익이 안 나는 이유 중에 하나도 저도 음원을 수익을 내잖아요. 제가 막 수익 창출이 돼서 이렇게 계속 하면은 저는 그 저작권료를 계속 줘야 돼요. 근데 굳이 저는 그렇게 많은 구독자가 있는 것도 아니고 많은 조회수 많이 많아봐야 막 1, 2만 정도 조회수인데 1, 2만 봐봐야 1, 2만 원밖에 안 되거든 사실은. 근데 그거 한다고 해서 내가 저작권을 그렇게 주가면서 할 필요가 없는 거야. 그럼 저는 이거를 그냥 공유 목적 선생님들하고 그냥 공유 목적으로 하는 거기 때문에 저기 뭐야 그냥 이런 공유 목적으로 하는 거기 때문에 굳이 그 선생님 그 저작권 그렇게 만약에 신고가 들어와도 저는 이걸로 해서 돈을 버는 게 아닙니다라고 하면 큰 문제가 안 되거든. 그래서 그냥 수익 창출 안 해요. 뭐 모르지 한 나중에 뭐 한 10만 20만 뭐 30만 100만 가자 해가지고 되면 뭐 수익 창출해가지고 저작권료 내고 하면 되지. 근데 이 정도 갖고는 굳이 할 필요가 없는 거지. 제가 PPT 자격증도 있고 웹 디자인 좀 했어요. 강의 좀 예쁘게 만들 그래서 자기 주변에 달라고들 하세요. 근데 그것도 그래요 선생님들. 너무 가치 없이 뿌리는 것도 장사의 자존감을 낮춰요. 그래서 내 자존감을 높이는 기본 방안은 딱 만들어 놓으시고 그 다음에서 주시대 히든은 빼놓고 주셔야 되는 그 센스는 있으셔야 돼요. 내용까지는 드리지 못하고 템플릿은 그냥 드려요. 활용하시려 그럼 좋죠. 그런 거는 선생님한테 정말 감사하죠. 그렇죠. 그리고 내용도 마찬가지에 주셔도 돼요. 내용도 드려도 되는데 원본을 돌리지는 말라는 거지. 제발 부탁인데. 그래도 수업 오시면은 다 드려요. 저는 싹 다 드려요. 저 걸리면 걸리는 거지 뭐 다 드려요. 다 드리는데 그 원본만 안 돌리시면 된다. 그게 예의예요. 예의. 서로에 대한 예의. 주는 사람에 대한 예의, 받는 사람에 대한 예의, 서로가 대한 예의인 거지. 그걸 기본으로 가다 보면은 큰 문제가 없어요. 그러니까 우리 여기 계시는 선생님들만이라도 막 잘하는 사람한테는 막 그렇게 안 해줘도 돼. 그런데 처음 시작하시는 분들이나 진짜 이렇게 깝깝하신 분들 있잖아요. 아, 나 힘들어요 하시는 분들한테는 좀 어느 정도 좀 베푸세요. 좀 도우세요. 그 뭐시라고. 그분들도 그렇게 하면 나중에 또 다른 걸로 보답을 해주세요. 마음적으로든 아니면 화이팅의 응원이라든 뭔가 물질적인 게 아니더라도 서로 이렇게 기대해 갈 수 있는 친구가 된다니까. 솔직히 저희 지금 옆에 부부장님 계시지만 박윤자 선생님 계시지만 박윤자 선생님이 저한테 해주시는 분야가 다르고요. 제가 또 박윤자 선생님 도와드리는 분야가 달라요. 그러니까 이게 서로 의지가 되다 보니까 정말 가족처럼 되는 거고 거기다가 서로 이런 자료에 대한 그런 부분들을 공유를 또 하다 보니까 서로 발전이 되는 거야. 그러니까 박윤자 선생님도 지금 처음 만났을 때하고 완전 다른 사람인데 마인드도 완전 다르고 스타일도 완전 달라졌어요. 옛날에 박윤자 선생님은 예? 선생님이에요. 이러고 그러면서 저보고 노래 좀 보내줬어 막 이랬다니까. 나 김민정 선생님 김천으로 김천에 한번 갔었을걸. 저 김천에서 특강은 안 했어요. 특강 한번 했었어요. 김천? 김천에가 특강하고 김천에 갔지. 김천에서 하고 진주 갔잖아. 김천에서 하고 앵콜로 진주 갔잖아. 김천에 공예 거기 가고
나 티켓은 어차피 똑같은 자료 가지고 수업해보면 강사면 다 다르다니까. 그러니까 줘도 상관없어. 저는 오히려 어린이집 전담교사로 일하는데 쌤들 중 공유 안 하는 쌤도 있답니다. 대부분 공유 안 해요. 거의 안 해요. 근데 그 안 하는 사람들을 보면, 그러니까 꼭 공유를 해야 좋은 사람들은 아닌데, 유난을 떨지 말라는 거지. 공유하면 편한데. 공유하면 마음도 편하고 오히려 더 배로 돌아와요. 제가 만약에 우리 이렇게 해요 라고 하면 이걸 가지고 조금 더 다양하게 선생님들의 아이디어가 또 들어오면 똑같은 걸 한 번 더 수업할 수 있다니까. 근데 이제 공유를 하고 안 하고의 문제가 아니라 공유를 하되 이 공유에 대해서 너무 민감하게 반응을 하면서 유별나게 떠는 사람들이 있어. 뭘 좁게 배가 그러니까 정말 대단하게 뭐 포장을 했는데 진짜 들어가 보면 어이없는 경우가 있어요. 아까 티켓 선생님도 말씀하셨죠. 막 바리케이트 치는 거 보면 진짜 굉장할 줄 알거든. 그러니까 그렇게 할 필요가 없다는 거죠. 제 말씀은. 딴 건 아니고. 근데 억지로 공유할 필요는 없어요. 억지로 공유할 필요는 없는데 정말 옆에서 힘들어 한다고 하면 적어도 그 정도는 해줄 수 있는 여유를 가지고 강사를 하자는 거죠. 그리고 제가 선생님들한테 진짜 바라는 거는 저기 오시는 그렇죠. 공유 안 하는 것도 뭐라 할 수는 없어요. 여기 뭐라 할 수는 없는데 뭐 너무 있잖아. 제가 말씀드리는 거는 꼭 막 공유를 해라, 오픈을 해라, 오픈마인드를 해라. 그 말이 아니라 어느 정도는 내가 하더라도 내 자체가 일단은 무조건 겸손해져야 되는 거야. 그러니까 뵐 건 아니라는 거지. 내가 알고 있는 게 뵐 거는 아니라는 거를 말씀을 드리는 거예요. 그러니까 너무 꽁꽁 싸매면서 하지 말고 뭐 하나 주면서 너무 유별나게 하지 마시라는 거지. 이게 어차피 다 돌고 도는 자료들이고 그분들도 어디에서 배워왔을 거 아니야. 배워오고 그리고 마음 맞는 사람이 있다면 같이 공유를 해서 확장을 시키고 그 다음에 하나 더는 뭐다? 너무 값어치 없게 주지 말라는 거지. 그러니까 그게 참 애매는 해요. 애매는 한데 마인드를 좀 그렇게 하면 우리가 편하다는 거죠. 마음이 편해. 들고 자고 막 우리 협회는 막 밖에 못 나가 그리고 뭐 이런 분들 있잖아. 막 우리 협회 들어가면 다른 협회 가입하면 탈퇴해야 돼 뭐 이런 사람들도 있어요. 그런 거를 안 하는 게 중요한 것 같아요. 그러니까 협회 대표님들도 뭐 솔직히 그래요. 두 발 달린 짐승이 어디를 못 가. 여기도 가고 저기도 가는 거지. 내 배우러 오면서도 눈치를 엄청 본다니까. 다른 협회. 막 그러니까 저는 솔직히 그렇거든요. 여기서 얻는 게 있고 저기서 얻는 게 있고 한데 여기 오고 하는 게 뭐 어때? 그냥 뭐 전속 강사 계약을 해가지고 전속 강사가 된다 하면 조금 더 많은 자료를 주고 조금 더 도와드릴 수 있는 부분이지만 뭐 어디를 가게 내 돈 들여갖고 어디 돈 배우러 가겠다는데 그런 걸 왜 뭐라 하는 거야? 뭐라 하진 않는 거지. 저희도 거의 오시는 분들 보면 거의 대부분 선생님들이 다른데 소속이세요. 다른데 소속이신데도 배우러 오시는 분들 많아요. 배워가지고 내가 하겠다는데 뭐 어때? 그러니까 그런 문을 좀 여시라는 거지. 포문을. 여기도 오고 저기도 오고 제일 좋은 거는 이리저리 다니다 보면은 그 역량이 늘면은 그 기간에서 제일 좋은 거지 뭐. 자, 겸손히 공유. 그렇죠. 그게 제일 중요한 것 같아요. 근데 사실 공유한다는 게 자신감이 있는 것도 있어요. 내 컨텐츠를 자신이 있고 다 오픈해도 할 만큼 자신감? 그러니 아이를 제일 잘한다 이런 마음으로 그런 건 아니고 공유를 한다는 게 자신감이 있으시니까 이 정도 오픈해도 나 안 굴 뭐 이런 자신감 뭐 아니에요. 저는 만약에 지금 여기서 오픈하는 거를 똑같이 해도 뭐냐면 현장감인 거죠. 현장감. 현장감. 현장에 와가지고 같이 하는 그거 그리고 사람들하고 같이 어울릴 수 있는 그런 거지 뭐 이런 뭔가 자신감이 있어서 공유한다는 건 아니에요. 저는 진짜 처음 시작할 때 너무 깝깝해서 유튜브 그때 돌아다녔는데 유튜브도 봐도 딱 요만큼 하고 다 끊어버리는 거야. 요만큼 하고 다 끊어버리는 거야. 그래서 지금은 유튜브 보면 다 나오죠. 어느 정도 지금 요즘에는 다 나오죠. 다 이렇게 다 찍어주시잖아요. 오픈 하시는 분들도. 근데 예전에는 저희 처음 시작할 때만 해도 유튜브 때 오빠 보면은 한 30초, 20초 정도 하고 끊어버려요. 그러니까 와서 배우라 이거지. 아유, 많아요, 선생님들, 그거는.
와서 배우라 이거지. 근데 그게 싫더라니까. 그러니까 이만큼을 보여줘도 와서 배울 사람 와서 배워요. 이만큼을 보여줘도 와서 안 배울 사람 와서 안 배운다고. 그러니까 기왕 공유할 거면 똑바로 해라고. 얄궂게 하지 말고. 그 말인 거지. 내가 이 사람한테 공유를 할 거야. 그러면은 너무 이제 얄궂게 그러니까 확 오픈하는 게 중요한 게 아니라 다 가르쳐 주는 거는 절대 아니에요. 그것조차도 강사의 마인드 떨어지는 건데 너무 있잖아. 어렵게 하지 말라고. 이게 조금 우리 여기 뭐 와갖고 연회비를 내야 되고 뭘 하고 이게 아니라 그냥 편안하게 듣고 여기도 가고 저기도 가고 여기도 가고 여기도 가고 그렇게 하면서 서로 으쌰으쌰 하자는 거죠. 문을 좀 열고. 강사님들 잘하시는 분들 많아요. 그리고 저는 사실은 저 같은 스타일보다는 그러니까 스토리텔링 잘하시는 분들 되게 잘하시거든요. 조곤조곤 하시는 분들. 저는 그런 것도 저도 배우고 싶어요. 똑같이. 안경선생 어떤 협회는 강의 들으러 갔더니 나의 솔직한 소속을 오픈하기 어려운 협회가 있더라고요. 그렇죠. 내가 어디에 소속돼 있어. 그럼 못 오게 한다니까. 뭔가 선을 그어버린다니까. 그런 게 문제인 거지. 그러니까 오픈을 하려고, 그러니까 공유를 하려고 하면 깔끔하게, 받는 사람도 깔끔하게. 소문내라는 게 아니라 깔끔하게 서로 강사에서 기본적으로 지켜야 될 걸 가지고 서로가 이제 우리가 하자는 거지. 그리고 공유를 하면 그걸 가지고 내 스타일로 어쨌든가 만들어서 다시 재공유를 하고. 지금 유튜브에 공유하시는 분들 많아요. 미술도 그렇고. 그분들도 다 진짜 대단하신 분이죠. 그분들도 왜 하겠습니까? 시간이 남아 돌아서 하겠습니까? 시간이 남아 돌아서 하는 거 아니에요? 이 유튜브 하나 올리는데 시간 많이 듭니다. 근데 이분들 그렇게 하는 거는 자기들도 실질적으로 처음 했을 때 힘들었던 거지. 처음 했을 때 진짜 초보 선생님들이 어디가 솔직히 초보 선생님들 있잖아요. 선생님들 좀 강사 경력 되는 선생님들이야 3, 40만 원씩 주고 배우는 것도 큰일 아니지만 초보 선생님들 입장에서 3, 40만 원씩 주고 배우는 거 힘들어요. 힘들어. 3, 40만 원 주고 배우는 거. 그리고 한 군데만 배우면 될 줄 아세요? 어디 가보면 마음에 안 들고 어디 가보면 내 스타일 아니야. 그러면 내 스타일의 어떤 그런 소속을 찾기 위해서 막 다닌다고. 그러면요 이 돈 벌기도 전에 몇백만 원씩 써요. 몇백만 원씩. 그러니까 그게 너무 힘드니까 이제 이렇게 저렇게 눈동냥을 하는데 참 그게 힘드니까 선생님들이 이렇게 하는 거지. 자세히 찾아보면 많아요. 아우 어떻게 선생님 띄우면 안 돼. 그래서 자 우리 선생님들 저는 그렇게 생각해요. 저는 솔직한 마인드는 저는 강사는 돈을 벌어야 된다가 제일 기본 원칙이에요. 강사는 돈을 벌어야 된다. 근데 돈을 벌기 위해서 절차가 있는 거야. 절차가. 돈을 벌기 위해서 처음부터 돈을 목적으로 가는 강사는 절대로 돈을 못 벌더라고요. 그래서 그러니까 제가 지금 강의를 하고 제가 이렇게 수업을 하는 이유는 어떻게 하면 정말 바른 강사가 될 수 있느냐, 우리가 가치 있는 강사가 될 수 있느냐를 서로 같이 공유를 하는 것 뿐이에요. 제가 이렇게 교육원 열어놓고 하는 거는 특별하고 별다른 거 가르쳐 주는 게 아니고 저보다는 선생님들끼리 와서 공부를 하시거든요. 저희는. 그러면 어떻게 시작을 해야 돈을 벌 수 있는 강사가 되자라는 거를 하는 거죠. 근데 제가 아무리 강의를 한다고 해서 선생님들의 마인드가 변하지 않으면 돈을 벌 수 있는 강사가 안 되더라고. 그 첫 번째가 투자를 해야 돼요. 투자를 해야 돼. 제가 재료를 빌려드리기는 해요. 제가 사실은 저희는 도구를 대여해드리거든요. 너무 제작비가 많이 된다든지 너무 비싼 거는 좀 그렇지만 기본적으로 선생님들이 이렇게 쓸 수 있게끔은 제가 도구를 무상으로 대여를 해드려요. 그런데 이 무상으로 대여를 해드리면은 이거를 가지고 이게 내 스타일이야. 그럼 그걸 사야 돼. 그죠? 사야 돼. 사야지 뭐가 돼요? 써요. 빌려가지고는 실력이 안 는다니까. 사야지 써요. 그러니까 돈을 만약에 벌고 싶다 하면 내가 사야 돼요. 뭔가 구입을 해봐야 돼요. 뭔가 구입을 해서 그거를
살았으니까 뭐야. 선생님들 그거 하고 생각하면 돼요. 선생님들이 만약 예를 들어서 헬스장. 선생님들이 내 운동해야 돼. 이렇게 마인드를 딱 가지고 있어. 근데 집에 오늘 운동장 3바퀴 뛰어야지 하면은 운동장 3바퀴 뛰집니까? 안 뛰집니다. 근데 돈을 헬스장에 내놔. 헬스장에 놔놓으면 돈이 아까워서라도 간단 말이야. 그거예요. 이것도 빌렸으면요. 딱 그만큼까지밖에 안 써져요. 빌렸으면은 예를 들어서 요걸 만약에 이게 접시야. 그러면 접시로 두드리고 율동안 하는 게로 끝이라니까. 근데 이거를 내가 접시인데 빌려 썼는데 내한테 맞아. 그럼 내가 이걸 사잖아? 그럼 이제 여기서부터 이게 사놓으니까 아깝잖아. 한 번만 쓰면 아깝잖아. 그러면 저걸 어떻게 쓰지? 저걸 어떻게 쓰지? 저걸 어떻게 쓰지? 생각을 하게 되는 거야. 그러면서 이 접시가 활용도가 많아진다니까요. 똑같은 나무 스틱이랑 똑같은 페트병을 주워놔. 페트병만 주워놔. 그럼 페트병 구불러 다녀. 그러면 아무것도 아니에요. 근데 나무 스틱을 하나 사요. 나무 스틱이 있는데 이게 많이 남아서 저걸 어떻게 쓰지? 저걸 어떻게 쓰지? 저걸 어떻게 쓰지? 생각을 하는 거야. 그래야지 뭔가 자꾸 내가 재미가 있어진다니까요. 이거를 하라는 이유 중에 하나가 또 뭐냐면 내가 멘탈이 떨어지면 재미가 없어요. 투자 안 하고 재투자를 안 하게 되면 내가 뭐가 떨어지냐면 재미가 없거든. 내가 거기서 멘탈이 가버린다고. 선생님들 내가 그러잖아요. 3개월, 6개월, 9개월 단위별로 멘탈 깨져요. 내가 지금 이거 뭐 하는 짓이지? 내가 이거 지금 이 돈 안 되는 거, 이 한 시간에 3만원, 4만원, 5만원. 내가 이거 벌자고 이 뭐 하는 짓이지? 내가 이거 지금 왜 해야 되지? 이게 온다고. 현타가 와요. 현타가 오면 하기 싫다고. 그럴 때마다 뭐야? 저걸 갖고 다르게 뭔가를 한번 해보자 하고 생각을 하면서 프로그램을 하나 딱 만들어놔. 그러면 뭐다? 다음날 수업하러 가고 싶어갖고 미쳐버린다니까. 그거예요. 그게 사이클이야. 그게 강사의 사이클이야. 내가 지금 이 얘기를 맨날 강의 특강 때마다 해주고 싶은데, 특강 때는 이런 얘기를 들으러 오는 게 아니거든, 보통은. 작품을 배우러 오는 거기 때문에 내가 사실은 이 얘기를 진짜 많이 해주고 싶은 거예요. 그게 사이클이 돌아가야지 내가 지치지 않고 이 일을 계속 영위를 할 수 있는 거예요. 그러다 보면 특강사가 돼요. 왜? 내가 계속 고민하고 골똘하게 생각했던 부분들이 내 재산이 돼가지고 남아있다니까. 이걸 정리하는 방법, 이걸 만드는 방법, 이걸 연구하는 방법, 그거를 계속 만들어 놓고 내가 자료가 차고 넘치죠. 수업하고 싶어 미친다니까. 그러면 무슨 자신감이 있어? 가가지고 나 스마일 엔터테인먼트의 김지혜 강사요. 내 스마일 엔터테인먼트의 박윤자 강사요. 당신들 지금 냈으면 후회 안 와요 하고 딱 영업 다닐 수 있는 거야. 그러면 영업해가지고 딱 이제 따면 이제 그때부터 돈이 딱 되는 거죠. 그러면서 또 뭘 만드셔야 돼? 내 캐릭터를 두각화시키면서 내를 브랜드화 딱 만들면서 그때부터 특강사로 돌아가는 거야. 그러면 이제 그때는 누구하고 조인트하면 돼? 내 같은 사람. 오픈마인드 열려있는 사람. 어떤 옆에 딱 갔어. 근데 이런 마인드 딱 가지고 있는 사람 있어. 그럼 가. 선생님 나 이거 할 수 있는데 나 특강 좀 열어줬어. 쉐어 갑시다. 가. 열어준다니까. 나 선생님들하고 쉐어도 그렇게 해요. 그렇게 해서 열어가지고 특강을 돌아가야 되는 거야. 저는 근데 이게 목표예요. 이렇게 해서 저는 저희 특강 강사님 10명 만드는 게 내 목표예요. 지역이 어디든 간에 소속이 어디든 간에 저하고 마음이 맞는 조인트 특강 강사님 10명 만드는 게 내 목표야. 10명 딱 만들어서 최강 군단을 만드는 거야. 최강 군단을 만들어가지고 진짜 막 1년 수업 땅 해가지고 완전 쫙 빼는 거야. 뭐 그러면 솔직히 선생님들 생각을 해봐라. 아니면은 막 이틀 해가지고 막 1년 수업 완전 정복 쫙 나는 거야. 특강 강사 3명 딱 들어가면 돼. 그럼 뭐 한 사람에 얼마씩 해갖고 좀 그거는 금액 좀 받아도 상관없잖아요. 1년치를 수업을 다 주는데 쫙 해가지고 커리큘럼 싹 다 주고 재료 쫙 구매처 쫙 다 가르쳐주고 계획안 쫙 짜주고 선생님들 아무 생각 없이 편안하게 수업하실 수 있게끔 만들어 드리는 거지. 그잖아요. 그럼 거기다가 또 생각이 있는 선생님들은 뭐가 돼요? 거기서 또 플러스해서 지도 또 나가서 또 특강하는 거야. 그죠? 지도 또 나가서 다른 데 가서 또 특강하는 거야. 그지? 쫙 빼가지고 그럼 우리가 그런 거 선생님들 많이 할 필요 없잖아. 많이 할 필요 없이 딱 한 20명 30명만 딱 만들어가지고 우리가 쫙 만들어서 그 선생님들 다니보내면 또 그 선생님들도 나가서 특강 강사 되고 또 특강 강사 되고 그러면 전국에 다니면서 특강 강사만 돼버리면 굳이 어디 소속하고 굳이 어디 그거 안 하시더라도 다 돈 벌어먹고 살 수 있다는 거죠. 그 시스템을 만들자고.
그래서 다 잘하는 거야, 다. 그래서 서로서로가 윈윈이 되는 거야. 서로서로가 윈윈. 서로서로가 윈윈. 어. 그렇죠. 아이고, 오늘 왜 이래. 저도 소속 협회에 있지만 사실 저희 협회도 김강사님 열정있고 배우고 싶다는 시각 가지고 없어요. 전부 별로. 네, 그분들도 다 그분들만큼의 그거는 다 저희는 어디 정도 그를 인지를 해주는데 제가 제일 실망하는 부분이 뭐냐면 자 여기에서 끝나는 게 싫다는 거지. 그러니까 쉽게 말하면 어디 배우러 갔어. 근데 거기서 하는 게 나와 있는 거야. 그건 상관없어요. 그것도 그분들이 그 노하우를 배우기 위해서 얼마나 노력을 했겠어요. 그러나, 적어도 배우러 오는 사람들의 기본 예의로 2주에 했던 거랑, 이달에 했던 거랑, 다음 달에 했던 거는 달라야지. 그 다음 달에 했던 거는 달라야지. 그 다음 달에 했던 거는 달라야지. 그거예요. 꼭 뭐 맨날 다르게 할 필요는 없고 기본적인 거는 또 같이 가야 되는 부분들이 있거든. 꼭 해야 되는 거는 그렇지만 너무 똑같이 하는 데가 있어요. 너무 똑같이 한 5년째 똑같이 하는 데가 있다고. 이게 그렇게만 안 하면은 그분들도 다 노력해가지고 준비하는 거니까 그것도 인정을 해주는데 너무 똑같이 하는 거 이제 그게 문제인 거지. 예방주사처럼 교육반이라 다니고 있어요. 그러니까 선생님들 멘탈 놓으면 안 돼요. 지금 저도 그래서 오죽했으면 저 아침에 10시 조금 넘어가지고 도착해가지고 마치면 2시에요. 그러면 이래저래 치우고 가면 3시 넘어서 와. 그럼 제가 집에서 준비해가는 게 8시야. 그럼 집에 오면은 거의 3시 반 4시야. 그러면 엔간한 사람들 출근하는 하루 일과 똑같아요. 그거를 제가 2주를 했다니까. 근데 왜 했냐면 물론 여기 우리 유자 선생님이 힘들고 또 거기 센터장도 제가 아시는 분이고 우리 여기 교육생이니까 제가 도와드리려고 한 것도 있지만 저 역시도 이거를 해야지 하겠더라니까. 저 역시도 이거 안 하면 못해. 나중에 선생님들 앞에 쓰잖아요. 어색해요. 저 이거 하러 가기 전에 집에서 제가 내 혼자서 독박 격리 1주가 2주가 했다 아이가. 아무 데도 안 나가고 집에만 집 사무실 해갖고 했거든. 근데 막상 어르신들 앞에 딱 쓰니까 와이구야 처음에는 어색하더라니까요. 선생님도 가보이소. 1, 2주만 10분은 강사님들은 확 티가 나요. 그게 뭐가 티가 나냐면 멘트가 조금 꼬여요. 물론 술술 나올 수도 있겠지만 멘트가 편안하게 안 나오는 거야. 그래서 선생님들도 사실은 거울 보고 연습하세요. 연습 계속 하셔야 돼요. 진짜 이게 감이 제가 진짜 걱정인 게 선생님들 이러면 수업 놓을까봐 걱정이에요. 한 달, 2달 이렇게 딱 쉬고 나면 딱 가잖아요. 그러면 똑같이 하는 건데도 그거 뭐지? 파생이 잘 안 돼. 떨어져요. 솔직히 조금 떨어져. 그래서 이게 어디서든지 좀 이렇게 죽게는, 어디 가서든지 무조건 이 죽게는 건 필요해요. 그러니까 전화를 많이 하세요, 선생님들. 그 강사님들끼리 있잖아. 아니면은 그 인근에 그 오래된 백수들 있잖아요. 그 굉장히 멘탈 다 깨진 백수들하고 전화를 많이 하세요. 이렇게 죽게세요, 죽게. 계속 죽게세요. 죽게면서 어쩌고 저쩌고 언니 내 따라 해봐라 막 이러면서 계속 죽게 해야 돼. 이런 멘탈이 안 깨지지. 아니 우리 새끼 제가 하고 싶은 그림이 그런 거였는데 어쩜 마음 맞고 실력인 사람이 모여서 팀까지 특강하려다는 그림. 어유 그렇죠. 그러니까 잘하는 게 다 다르거든요. 그러니까 저는 제가 지금 우리 여기 안에서 우리 스마일 엔터테인먼트 팀은 저하고 윤호경 강사님하고 은종대 강사님이 있어요. 은종대 강사님은 음악적으로, 윤호경 강사님은 전문적인 미술로, 저는 토탈로, 저는 기획하고 이런 걸 해요. 자, 그러면 이렇게 강사만 있다고 해서 이 팀이 꾸려지는 게 아니에요. 그러면 저 뒤에서 이런 어떤 전반적인 서포터를 해주는 선생님은 박유자 선생님이 해주세요. 뭐 예를 들면은 우리 정리라든지 그 다음에 선생님들 교육부생들 오시는 분들 간식 자료 이런 거 배치 제가 수업할 수 있도록 뒤에서 서브 해주시는 거 데모도라 그러죠. 신데렐라 좀 칠 때 됐는데. 데모도를 되게 잘해. 그런 거를 해주시는 분이 우리 박유자 선생님이며 신데렐라. 또 그러고 나서는 또 저희 이 스마일 엔터테인먼트 웃음도 담배 로고 만들고 특히 선생님 지금
PPT하고 좀 그런 거 하시잖아요. 그런 거 하는 디자인하는 친구가 또 하나 있어요. 혜민이라고. 그 친구가 저희 이제 앞으로 컴퓨터 교육을 맡아줄 거예요. 제가 컴퓨터 교육 선생님들하고 컴퓨터 교육을 하면서도 느낀 건데 컴퓨터 교육도 필요해. 그래서 제가 그 친구랑 그러니까 지금 보세요. 제가 제 하나만 돌아간다고 해서 회사가 돌아가는 게 아니라 제가 있으면서 교육 강사 두 분, 음악, 미술, 그죠? 인줄. 그럼 저는 그거를 토탈로 해가지고 기획하는 거. 그러면 컴퓨터 쪽은 누가? 혜민이란 친구가, 뒤에 서브는 누가? 선생님이. 그 다음에 나머지 어떤 부분에서는 다 누가? 우리 소속 강사님들이 하나, 둘, 뭔가를 우리가 진행을 하면 다 와서 도와주세요. 그게 팀이에요. 이 팀이 잘 돼야 이놈의 조직이 살아요. 니 혼자 잘 나가고는 절대로 못 살아요. 니 혼자 잘난 척을 해갖고는 절대로 팀이 잘 될 수가 없다고. 팀이 잘 돼야 돈이 돼요. 팀이 잘 돼야 돈이 돼요. 선생님들. 일주일에 저희 강사님도 괜찮아요. 일주일에 하루씩 수업을 가가지고 하는 거랑 주말에 하루 와가지고 수업하는 돈이랑 같다면 뭘 선택을 하시겠어요? 그죠? 두 개를 다 해야 되는 거야. 이거는 선택의 여지가 없어. 이거 할 거예요? 아니, 이거 두 개 다 해야 돼요. 그러기 위해서는 뭐다? 매하고 마인드가 맞는 팀을 빨리 만들어서 이 팀을 딱 꾸려가야 된다는 거지. 그러기 위해서는 저 같은 리더들이 필요한 거죠. 왜? 오픈 마인드로 다 이해를 해줘야 돼요. 그러면 팀이 결성이 되면 이제 뭐가 있어요? 팀은 내 혼자의 소속이 아니기 때문에 팀이 되면 아무래도 다른 데 막 가가지고 하기가 힘들죠. 팀이 되면. 배우러 오시는 분은 누구든지 와가지고 배울 수 있지만 우리가 팀이 된다는 거는 내 혼자의 이익이 아니라 우리 팀의 이익인 거야. 특강을 해. 특강을 하면 내 혼자 특강을 하면 내 혼자 멀겠죠. 그렇지만 저는 팀을 꾸려야 되면 저 도와주시는 분, 강의하시는 분 같이 돈을 번다는 거지. 자, 그리고 예를 들어서 조인트를 하면 누구? 그쪽의 대표님, 저 도와주시는 분, 강의하시는 분 같이 팀이 되는 거야. 같이 벌어먹고 살아야 된다는 거지. 그게 그 마인드가 맞아야 같이 일을 할 수 있는 거예요. 그래서 팀이 되면은 아무래도 이런 내가 만약에 예를 들어서 우리 팀에서 지금 어떤 프로젝트를 하고 있어. 그건 똑같은 거예요. 그거는 삼성이나 현대나 똑같죠. 삼성에서 지금 신차를 만들고 있어. 현대에서 신차를 만들고 있어. 그러면 팀이 된 사람들이 여기는 오픈 마인드니까 나는 다 가서 공유할 거야. 이건 아니라는 거지. 그죠? 그렇게 전문 분야로 세분화하고 그 시스템을 만들어 가지고 내 팀이 꾸려나가는 그거를 크게 만들어주는 게 대표고, 그러면서 우리 팀의 소속 팀원들이 똑같은 거예요. 그래서 누가 높고 누가 낮음이 아니라 누구는 교육을 해서 높은 위치고 누구는 대표라서 높은 위치고 누구는 뒤에서 서브를 해줘서 낮은 위치가 아니라 똑같은 팀이라는 거예요. 무슨 말인지 아시겠죠? 이 팀이 한결같은 마음으로 돌아가야 그 집구석이 잘 되는 거야. 그렇죠. 그래서 팀이 되면은 아무래도 보안이라고 하기에는 그렇지만 우리들 간에 그거는 지켜주셔야 되는 거죠. 만약에 우리가 팀인데 같이 있는데 이 프로젝트를 다른 데다가 지금 저기에 지금 이 특강 프로젝트를 하는데 거기서 공유해도 된다니까 내가 너 그 회사에 공유할게 가지고 현대 가가지고 팔아먹고 오면 그건 안 된다는 거지. 그러니까 그게 선이에요. 선. 아유, 우리 최경호 선생님 굿밤 되세요. 다음 주에 봬요. 2013년 이렇게 옛날 자료밖에 없는데 돈 발급한다는 거죠. 옛날에 정말 대박이었던 게 CD에 음악 50곡 넣어갖고 5만원 주고 팔았는 데도 있었어요. 나 진짜 깜짝 놀랐어요. 미친 것들이죠, 그런 거는. 근데 그거를 물론 그 사람들이 처음 그거를 생각했을 땐 그게 맞아. 근데 세상이 변하는데 그러니까 이 선생님들이 나이가 있으니까 그니까 막 USB 이런 거를 다운을 못 받고 이러니까 세상에 CD에다가 음악 50곡 내가 5만원을 받더라니까. 그 음악을 보니까 뭐가 있냐면 내 나이가 어때서, 그것도 저가 편집한 것도 아니야. 그냥 노래 다운받아갖고 CD를 구워놓은 거야. 내 나이가 어때서 뭐 이런 노래들을 넣어갖고 이 50곡에 5만원을 받아요. 그러니까 그런 거는 진짜 나는 진짜 좀 아닌 것 같아. 그렇게 세분화하고 시스템적이면 정착할 때 힘들지만 인정된 발전소, 그렇죠. 그래서 저 팀이 되는 거예요. 그러니까 제가 지금 입버릇처럼 말씀드리지만 저는 실버 프로그램 맛집이라고 하잖아요. 저는 이 실버 프로그램 맛집에 이거를 꼭 완성시키고 싶어요. 그래서 저희 정말 어벤져스 팀을 딱 만들고 싶죠. 저희 실벤져스 실버 프로그램 어벤져스들.
제가 협회 대표서 그래요. 엄청 오래된 동영상하고 모아놓고 CD로 USB로 5만원을 판다고? 아직도 있구나. 겁나부려. 와, 진짜 골치 아프다. 야, 근데 우리 봐라. 이게 내가 오늘 좀 빨리 끝내야 되는데 벌써 12시야. 신데렐라 타야 된다. 우리 옆에 지금 어르신 졸고 있어요. 신데렐라 타야 그래서 저는 우리 여기 오시는 분들이라도 우리가 서로 있잖아. 그냥 서로를 위해 주는 마음으로 하는 거죠. 우리가 뭐 살아봐야 얼마나 산다고. 그래서 하여튼 다 잘 됐으면 좋겠고 이 위기를 엄청 좀 잘 극복하셨으면 좋겠어요. 저는 이제 철가방 만들러 저 집으로 철가방 이제 오늘 마무리하러 가야 되거든요. 철가방 만들러 가도록 하겠습니다. 오늘 진짜 끝나는 시간까지 세상에 구독자 2,000명 아직 3,000명이 안 됐는데 세상에 20분 이상이 이렇게 끝까지 봐주셔가지고 저 정말 감사합니다. 이게 사실은 막 구독자 막 10,000명, 20,000명 있어도 20분, 30분 들어오시기 너무 어렵거든요. 그래서 같이 이렇게 해주셔서 너무 감사하고 저희 또 오프라인에서 모임할 수 있으면 한번 또 모임하고 합시다. 항상 여러분들 덕분에 재밌고요. 이렇게 오늘 이렇게 또 저를 죽게 해주셔서 모두 감사합니다. 자, 우리 마지막으로 인사하고 마무리하도록 하겠습니다. 자. 최경호 선생님 들어가서 쉬시고요. 티켓 선생님 쉬시고요. 안경수 선생님, 임샘 선생님, 우리 뒤에 정선호 선생님. 우리 배고파 선생님 아직 계셨구나. 배고파 선생님, 조영미 선생님 수고하셨고요. 자, 우리 배고파 배고파 선생님. 쌤, 저 보고 싶었죠. 배고파. 안녕. 식대이 떨어지실게요. 자, 우리 모두 안녕 인사하고 들어가도록 하겠습니다. 자, 모두 안녕! 열공! 자, 오늘 모두 수고하셨습니다. 내일 짜장면 먹고 가세요. 합니다. 배달 간다 전국. 배달 전국으로 배달 가겠습니다. 수고하셨습니다.